ဟယ်လိုအားလုံးမင်္ဂလာပါတောင်းလိုက်မှာကြိုဆိုပါတယ်ရှင်မင်္ဂလာပါမမတို့ဒါဆိုင်တေးလားလားအားလုံးမင်္ဂလာပါတောင်းရလိုက်မှာကြိုဆိုပါတယ်မမတို့ဒီနေ့ live ကတော့တုံပုံမှန်နေ့နေစားဖြစ်တယ် PKB collection live လေးဖြစ်ပါတယ်မမတို့မင်္ဂလာပါရှင်မင်္ဂလာပါဒီနေ့ကမမတို့စောင့်နေကြဖြစ်တယ်ချီပွန်အထည်လေးတွေအတန်ဆုံးဈေးရည်နဲ့လာมาဖြစ်တယ်ငါမတို့ရအောင်ယူပါမယ်ရှေ့မင်္ဂလာပါမိုးရင်းနဲ့စောစီစီနိုးကြရင်လိုက်တုံတော်မနဲ့ကုန်းထားရယ်အေးရရနေအေးလူလူလေးကြည့်မမတို့ပူပြင်းတာလည်းမကြည့်နဲ့တင်းအေးလူလူကြည့်အေးလို့ကောင်းကေတုံပင်လေးထောက်လိုက်နော်ကေတုံအောင်မှာ PKP collection ပေးရဲ့ live ပေးလေးကိုပင်ထောက်ပေးကြတယ်ပစ္စည်းလေးတွေယူပြီးွားရင်ဒီပေးမှာလိတ်စာဖုန်းအတိအကျပေးပါမယ်အပေးဥစုတုံပြန်ကတ်စင်မှာဖြစ်ပါရဲ့ချီပွန်နေဘယ်မှမမြနိုင်တဲ့ဈေးနဲ့အသက်သာဆုံးရောင်းပေးမယ်လှလလေးတွေတုံတို့လိုမမလှလကိတ်ကိတ်လေးအတွက်ဇွန်ဘေမင်းယွန်းတကယ်ဝယ်မှာလားစိုက်သေးတွေပဲရောင်းပေးမယ်ဇွန်ဘေမင်းယွန်းဝယ်မယ်ဆိုရင် only one တီးတန့်မယ်ဆိုမမီယွန်းတင်တဲ့ဆယ်ရဲဝဲမလားငားတယ်လားရောင်းပေးမယ်ခုအသေးတွေကပြလိုက်မယ်နော်ဆိုမမီယွန်းအစက်ကလေးနဲ့ဝဲပါလားလှမှာငါညီမနဲ့ဆိုဘာလို့လဲတော့မလှဟယ်လိုတုံနမယ်လေးခဏခေါ်ပေးလိုက်မယ်နော်ကဲတုံတို့ကတော့တုံးဆိုင်တိုင်းမဲဖောက်တာကတော့လိုက်ပြီးသွားမှာမဲဖောက်ပေးတာပေါ့နော်အဲကြရင်ဖောက်ပေးပါမယ်လို့မင်္ဂလာပါတုံးလေးတက်လာတာနဲ့အသေးလေးတွေပေးပါမက်လေးတွေမက်ပေးပါလိုင်းတက်လာမတက်လာတိပေးတိအောင်လို့ပေါ့နော်ပြပေးကြိုက်တာပါဝယ်မယ်โอเคဇွန်မေမေယွန်းဝယ်ရင်နော်ညီမလေးအဲ့ဒီပတ်စံတိမ့်တာပြတိုင်းမှာပြလို့ရနော်ဇွန်မေမေယွန်းဟောတော့မင်္ဂလာပါတော့ကတော့နည်းနည်းအိတ်ချစ်မှုတူလေးဖြစ်နေမင်္ဂလာပါအသေးလေးတွေပေးပါတော့မှန်ပေးပါရှင်မိုင်းတဲ့မင်္ဂလာပါရှင်မလေးကြောတက်နေတော့မိုင်းတဲ့မင်္ဂလာပါညပါစားလိုက်မနေ့ကဟုတ်ပေါ်များပါဆိုင်ကြီးလေးတွေပြမှာပေါ့မမတုံတုံကလေကိတ်ကိတ်လှလှမမလေးတွေတွက်ဦးစားပေးမိုင်းရောကျေးဇူးပါရှင်အနောက်ကချိန်တားတာလေးကစကန်နဲ့အင်ကြီးလေးတက်လေးဈေးနှုန်းလေးကတောင်း4500ပဲနော်တောင်း4900ပဲရှိရတဲ့အဲ့ဒါလေး1 set ကလေးရန်လာရဲ့စိုက်သေးသမားတွေအတွက်မိထုံနဲ့တော့မတော်ဝိရင်တော့တော်တယ်မသေးလူတွေမှလှမ်းမိုင်းမိမျက်မော်မဆက်တဲ့နေကောင်းလားဆိုတော့ကောင်းတယ်မမတုံးကြောလေးတော့နဲတက်အကြောတက်တယ်ဆိုတော့ကြည်တာနဲ့သိရတိတ်မလန်ဟုတ်တယ်မိုင်းတန်းဆိုမိထုံနဲ့လေးနေမနေ့ကဘုံတွေစားရများသွားသူများကြွေးဘတရားတပစ်တွေသွားစားတာမိုင်းအေမီဦးမင်္ဂလာပါရှင်နေတော့ကောင်းတယ်မမမိုးလေးရလေအေးတော့လူကနှုံတုံတုံလေးပေါ့နော်ဘသူဟာပေးရလဲဟာပေးမုံးတယ်အသေးပဲပေးဒါမှမဟုတ်လက်ကလေးပေးနောက်ကချိန်တာပြမယ်လူမင်းမင်းလားနောက်ကချိန်တာပြမယ်ဆွဲကျွလင်းလင်းလိုက်တယ်မမကျေးဇူးပါမပြွက်ဝယ်ရမစင်စားမမေးတာဘာလဲမကျပေးမယ်နော်မတုံမစင်စားနေမလေးအများကြီးပြင်တယ်လို့တိတ်တနတ်တွေလည်းအများကြီးလာဝယ်တာတော့မကြည့်နိုင်ဘူး။ကဲဒီမှာဆိုမေမင်းရော။ तू ကလေဒီလိုဆက်ကကလေးနဲ့ဒီလိုအင်ကြီးလေးညီမလေးတို့နဲ့ဆိုလိုက်မှာ။ဒီဟာလေတောင်းလေးတော့900ပဲရှိတယ်။ပေါင်150လောက်ဒီအေးဆေးရတယ် तू ကပေါင်100လောက်ကနေပေါင်90 100လောက်ကနေဒီလိုလေဒီလိုလေဆက်ကကလေးနဲ့အင်ကြီးလေး14900တတောင်းမှမပြေဘူးเนาะ100ရော14900နေအောင်ပြေပေး။ဒါလေးဆိုရင်တခွာလေးရမယ်။ကလေးဆိုရင်အနက်ကလေးရမယ်ဆိုမေမေရောအနက်ကလေးလှမ်းမအုပ်ချိုးလေးအုပ်ချိုးလေးရမယ်မိုးရေအဲဆိုများဟုတ်တယ်မတွတ်တွေရတဲ့အဲရေအဲနဲ့ရတယ်ရှင်တုံနဲ့လည်းတော်တယ်ဒါလေးကအသားရောင်လေးရမယ်တုံနဲ့တော်တယ်ခင်ဗျာဘာပြောလိုက်တာမသိဘူးအရောင်ပြန်ပြောမယ်တုံဘာပြောလိုက်မှမသိဘူးလေဖောတာများသွားပြီဒါလေးကိုအုပ်ချိုးလို့မှတ်မယ်ဝမ်းဆန်တော့တော့ပြန်ပြောပေးမယ်ဒါလေးကအသားရောင်လေး
Dalia, a new chocolate, a new. Mamma, I'm going to go to the house. Lisa, I'm going to go to the house. Oh, you're going to go to the house. I'm going to go to the house. I'm going to go to the house. I'm going to go to the house. Dalia, a net, but don't you, my lamb, don't whip your arm, mamma. Don't let on yard. Dalia, the quality. Don't let on the goya. Don't let Dore. Damn it. Don't know, look, get gay lean at 50 leaves in your book. No. Okay, say, dear, baby. Loving Amaro. Okay. Luna, I'm up, dog, I'm a yell on it. Don't you, Bobby, and you was a lazy, you can't long, more than my sweet, ma. Oh, my dear, what do you have? Don't know me like Lamin, oh, mamma. A bon willy, and you're like, cheap on like, Betty. Cheap on like, Lavi. Tis a night, am I, babe? I'm not sure if you're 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 not Song long si lai si ye, eh, tau ma. Thali lai, ma hi tui jesu ba. Ming la ba ma hi ke ti li, ke, ma chi ong. La lai da chi xia li. Long wa chi po biao li, ma ma ro bie ma li. Chi po sa wei. Chou ka ne toa chou chi. Di zhe na ya, jai ta lo biao, mi ya blu pien ne. ที่เอ็นี่เลยตาช้าๆง่าเนี่ยอยู่อ่ะหมายกี่กี่ที่สุดยังไงจะมาหรือมาดาเลยมาเราเอี่ยนูลามนูลามอีโต้โมยเนี่ยมาเอี่ยมากล้วยบีจีตรงนั้นว่าเราโมยเนี่ยมาหรือมาช้าแกมาเราดีมาดาเลยตาช้าๆเนี่ยมาง่ายอ่ะแกยาวเยอะไหมไม่ต้องยันเจ็ดอันยันอันที่มายันเดียวจะแกมามาใช่ไหมแกดาเลยนิโยดาเลยรู้จักอาตาอากงเราเนี่ยน้อยยาวเลย แกดาเลียอเซ็งมาช่วยเราสิยันลาเลยเซ็งเนี่ยดาเลียอเซ็งมามาลูกทีนี้สอนเรามามาตอนนู้นมีเลเซ็งมีรอตัวอะไรสิ่งอะไรปาราบอมมามาตอนนู้นใส่จีเลยมาทีนี้สอนยันเลเซ็งเลเซ็งเลเซ็งจ้าเลเซ็งเสียทำไมอากงตัวอะไรยูบะอเซ็งทอมอเซ็งนิโยอาตาโมบิอา มวยเราต้องเล่นตาตาเราเข้าใจมาแต่เล่นตาตาเราคุยแล้วคุยจริงแกดาเลียงเงี้ยปีน่าอะไรจ้าเซ็ตเจ้าไงอะมามาเราเป็นมายาไหมอีโลเซ่อีโลฟรัสโกเซ็ตเจ้าไงอะเนี่ยเป็นมายาไหมดาเลียส่วนตรงนู้นวะอ่ะเปลี่ยนตอนสเปนเซ่ทำชิวเนาะอ่ะเปลี่ยนตัวป้าตัวเนี่ยตัวเราคุยลุยอะไรเองนี่ที่ชิบุเป็นเราละเลยเต้าเลยมั้งจีอีเซ็ตโอเคเอเนี่ยเว้ยไอ้เราอายาวง่ายเอาอย่าไหม แม่แซ่ตีอะไรเงี้ยปีนี้อยู่เอามามาเอามาเป็นดาวดาวเลยพี่เก็บพี่ก็เลยเชื่อไปมาเลยสาวผมต้องไปไปมาใช่ไหมอาส่งเงี้ยปีอาส่งนี่อยู่อาส่งท้อไปสิอาตาโมบี้แกต้องยาวยาวไหมแกมีเนี่ยเลยอยู่ไหมมามาลูกโมบี้อาตาท้อไปสิสีน้องเลยต้องเจ้าจังเลยไงอะไม่ต้องพี่มามีวุ้นเจเน่ ยินจ้าไหมเลยมามาลูกด้วยจ้าเอาเลยด้วยเจ้าน้องเจ้าก็ทีมเอาน้องเจ้าก็ทำเอาทุ่งที่เลี้ยวไว้เจ้าจ้าวะเจ้าตลอดแกมาอยู่ที่มากูเนี่ยน่าจะเจ้าจ้าวะโมบี้อะไรยาวไหมอัตตาอะไรยาวไหมสิชอบอะไรยาวไหมแกอยู่จ้าวะอยู่จ้าวะแกบ้านเราเลี้ยวไม่ยาวเลยงามมาลูกเบี้ยวเบี้ยวเบี้ยวงามมาลูกเบี้ยวเลยงามมาลูกเบี้ยวจงเว็บยาวไหม ใช่ไหมล่ะว่าเถอะเซ็งโอ้นั่นไงเจ้าสุภาพเป็นตัวสุนัขพี่พี่อาเจี๋ยสิตั้งไว้จ้าจงเว็บยาไหมเนาะท้อไปเซ็งมารู้จีจีละไหนอ่ะกูนั่นเนี่ยจะสวดชาวอะไรใช่เว็บยาไหมมารู้ Don't whip ya, man, no? Don't, don't miss up.
แกมามาบ่าวเจียวไปล้างล่ะแหละกวยล่ะไล่ตากวยช่วยบ่แม่ชินเนี่ยดูยิ้งจั่นสิเดะละก้าช่วยแม่จั่นอ้าไมค์เดะดูยิ้งจั่นส่วนเนาะป้องหน้าไมค์อ่ะแกดิมาเจียวล้างไล่ตากวยหลูไนอ่ะเลยไอ้โหลท้องเป็ดไส้โนบ่าวซวยมะวีเย่ราโหยองตองตาไอ้โหลမျိုးนี่เทนเนี่ยเนาะดิมาជីไล่บล็อกอตาส่องได้ยองเลยตองจ่า900เซ็งอยู่มั้ยဟုတ်ငါမတွေကကိုဝေးပြမှာယူတယ်ဂျော်နျူးလေးမမအောက်မပင်ထောက်ကြတဲ့ဟိုဟာလေး PKP collection ပြမှာလိမ့်စာပုံလေးပြပေးနော်မမဘလောက်လာလဲမမတို့တော်ဝေးပြလာမဟုတ်အရောင်တိုင်းလာတာနော်ကဲ300ရောင်ရှိမယ်မိုးပြအတန်းထောပတ်စိန်ငါတုံကလိုက်တာချစ်စရာကျေစုပါကဲဒါလေးကလေမိုးပြအတန်းထောပတ်စိန်ရအောင်မယ်ဈေးနှုန်းလေး16,500ပဲလာလေလာတော့မပိုလင်းဝါချိလိုက်မမတို့အတားကိုပိုလင်းဝါချိုးဆိုထောပတ်စိန်ဆိုဟာဝေးရမှာဘူးမွေးဖြစ်နေမလားတို့ဟိုဝေးလိုက်မဲမဲငါအတားပိုညိုသွားမလားလို့အဲ့လိုတွေထင်ရတယ်မချိလိုက်မမတို့ဝင်းဤဆိုပြောင်းလက်အလဲဟဲ့ဒီနေ့ငါမြကုန်းနေဂင်းစတင်းဖြစ်နေတော့အမောင်ထဲမှာလောက်လာရွှေဘာမြကုန်းပြေညကဝိတ်ကြီးပြင်လေအစိမ့်လေးလာလိုက်တာမိုင်းစုတ်ပြေရင်48တိရတယ်နော်မမကြီးရင်40ကနေ48တိရတယ်နောက်ကျိုးချီလေးနဲ့ကဲ300ဒူရောင်းမယ်မိုးပြအတန်းကြောင်စိမ့်ရအောင်မယ်အဒူယူမလဲရှင်အဲစိမ့်လေးနဲ့လိုက်တယ်ဟုတ်ချစ်စရာလေးရောင်းနေမမန်တော့လေမိုးပြဝင်လဲလာမှာပဲအသားဝင်လဲလာမှာပဲน้ามาดิกูไฉ่แต่อย่าง try ซอบอยู่ม้อปะอะตาอะเสกแกโลจินเปียวไปแกซอนาวตะคูตาระมาเนาะแกนาวตะคูตามาရှင်อีซี่บูแกยิง50ตะมาดิยิง50ตะมาดิลุมั้ยอ๋อมะม่าซอปิยาเด้มะม่าช่วยพี่ๆดิอ๋อไม้ซอปิดีมายิง50ลาพี่ยิง50อะละแกเล็ดตั่วมั้ยบล่ะสักคนโหล่างไล่ตาก๋วยเยชูยิงจี้นี่ล่ะคอมเมนต์หนอตึ้งแม่นลุเมียไม้เนี่ยโชว์ละน้ามาต้องจี้พี่เอ๋ดิปัดบ้องแกล่างไล่ตาก๋วยแกมะม่าโห18,500ရင်40,40,46,50သမားတွေယူ18,500ကဲပန်းလို့မဲ့300ရောက်ရမယ်ပန်းရင်50ဒီရရဲ့ပေါင်100ကျော်သမားတွေရင်နဲ့တော့အောက်ပိုင်းကြီးတော့ဘိုက်မှာတုံးလို့တော့မလာလောက်အလဲကိုမဟုတ်မဟုတ်ဒီရမဟုတ်ခုနကပြောတာမိုင်းဒါယူမိုင်း18,500ပန်းလို့မဲ့ပဲ300ရောက်ရမယ်ရင်50ใช่กันเลยเว้ยเสียอย่างนี้นี่สิเกยเนี่ยอยากว่าซะเลยแกต้องดาอยู่มั้ยส่วนปั้นๆๆอี20ไม่ใช่ล่ะบาแล้วอี20ซะบายแล้วมาอี20ซะป้อง100จอตะมาดิอยู่บาอนาคตอ่ะเนอนาคตไอ้นี่เนี่ยสักแกกโนไตเมมๆมูกาวินเมียลูกเดี๋ยวๆอันนั้นเนี่ย16,900ပဲมาอี14,900ပဲแม็กเกลเลปั้นมาอีอ้ามาบินดอกตาเลย PKP collection ไปมาเลยสอบบ่ไปๆเนาะแกมะม่ารอดีมาด่าเลยดีโลสแกนเนี่ยไอ้หนีเนี่ย16,900ปอง150ลောက်ตียามั้ยด่าเลยอ่ะอุจูเตลีอ่ะด่าเลยอ่ะอุจูด่าเลยอ่ะอะตาอุจูเยอะตาเยด่าเลยอ่ะปั้นဒါလေးကအနက်မမတို့ဝမ်းဆက်ကလေးတွေဒါလေးကအညိုမမတို့16,900ဝမ်းဆက်နော်ကဲပန်းမတူရုံးမလဲဟဲ့လိုင်းကလုံးဝဆွဲချတာတော့မကြပါအောင်တော့တဲလေးပေးပါအောင်ကွန်မန့်လေးမှတ်ပေးပါအောင်လုံးချပါအောင်လုံးချပါအောင်ပေါင်းနေရကြော်တန်ရရတယ်လို့ငားမရှင်90ပေါင်း100ကျော်ဓာတ်ယူဒီမှာ
อจีเวมะมารุดิมาอจีเวยอเปลี่ยนซิบาอะมันน่ะตองอ่ะจ้อเนี่ยสีดาโหลมะมารุจ้อป่าเอ้สีน้องเลยตองชิดจ้องเนี่ยง้าอ่ะสะปั่นสีเลเนี่ยยาวน่ะแกเนี่ยยาวๆมั้ยไม้โมเตอะอะเน็ดเดอ๋อคุณน่ะหาเน็ดเฮาไม้โมเตอะฉิมัยอ้อมมาเป็นดอกเตอร์พี่เกยมาเลยซะบ่ไปเป็นเนาะฉิมัยเจซุบาดิมาง้าไม้อะเน็ดกะเลียงดาเลนี่14กว่าอะยังตัดเนี่ยตีล่ะมะมารุ เอ้ยอยู่ตาลิสุดาละมะเตียตันนี่อยู่ดีแป้นเล่มดูยอมละแป้นๆๆแป้น1500อ่ะอนาคตอายุกะกုတ်ลิบลောက်เลยอะน่ะสักกันเนี่ยไอ้นี่เนี่ยมะมาบลောက်เลยตองงาตองงาตองงาตองเนี่ย900อะล่ะโมอ่ะกองเนาะวายเนี่ยเนาะป่ะอะยาวชื่อเลย ဒီတက်တယ်ပဲရှိတယ်တော့လောက်တယ်စက္ကန့်နဲ့အင်ဂျင်နဲ့တောင်း900နဲ့900စက္ကန့်နဲ့အင်ဂျင်နဲ့မိုက်တယ်ပြေးမောက်ပြေးမောက်ပြေးရအတန်းကဲနောက်တစ်ယောက်ဝေးပြမယ်နော်ငါးမလေးလောက်လာမှာမကြိုက်ကြဘူးဟဲ့နောက်လိုက်တယ်ကဲလက်သွဲမယ်တောင်းတဲ့ညံ့ပေးမယ်မန့်ပေးပါတဲ့ ဒီမှာမမတို့ကြည့်ဟောနှောင်းလိုက်တာကွယ်အသားလေးအသားလေးရပါမယ်တောင်း1900ပေါင်100ကျော်ထိရပါမယ်ဒါလေးအသားလို့မှတ်မယ်တဲလေးမဲကျဲစင်းကော်ပေးလိုက်ပြီမမအဝိုင်းလည်းနေသေးလားအော်ပေါင်ဘယ်လောက်ထိရမလဲဆိုတော့ကုတ်ကပေါင်140လောက်ထိရမယ်ချေပေါင်100တုံးတယ် 140ထန်ကုန်မဲရမယ်အဲ့တက်ပို့ပြီးတော့မရအောင်ပေါင်130က140ထန်ကုန်မဲရမယ်ဒီမှာအင်းကြီးအသက်အောက်မှာစက္ကန့်မိုက်ရောကဲတုံးဝက်ထားတဲ့အင်းကြီးကပေါင်160နဲ့900ပေါင် ตาเล่ต้องโหลจินเลยสออตาลงแม่มั้ยอตาเปลี่ยนล้วนไหลกันมั้ยเนาะหึยายต้องเปลี่ยนล้วนล่ะเนาะต้องหาไม่บาฉะล่ะแม่ไม่ตัดลูกโอเคเปลี่ยนซั่วๆฉะวะ ต้องจ๋าล่ะไม่บาล่ะอย่างอ่ะเตียงเน้ล่ะบาอยู่แล้วมาดาล่ะทีละมาอ๋ออีต้องเวท้าอย่ายอมๆอีเวมาตะคู่ชิ้นนี้เวปะอะมากูหน้านี่มาแป้นเล่ยะแม้มาอ๋อไลน์ก้าวมาเด้ออ๋อไม่ใจจ๋าบ่แกอนอกัดเถอะอนอกัดมัมมี่มาตัวอ่ะเลยแป้นไอ้ไม่ก้าวมาสมขอเลยแป้นสิแม้ อตาอย่างสิแม้อ้าวโมอ่ะถ่ายอยู่อตาเนี่ยแป้นเหยมาอีแกอะแน่ไปไปนะไปเลย ลาไล่ดามาอเน่อาชีพอะไรมะมะแกดีมามะมะรู้อเน่พี่ยังไม่เอาสิล่ะพี่โหลรองเปล่ามันไปปั่นแท้แกดาเลี้ยงแป้งอย่างมะมะรู้ดีแท้อ่ะเนาะดาเลี้ยงคุณน่ะเว็บป่ะอตาอย่างดาเลี้ยงจ้ะรอ เอาเลยป่ะดาเลียจ้ะตะควายอ่ะจองๆวิชาอ่ะอเน่
माय पे पे ना ये सेनो ले ताऊ शिटाऊ गाया मामा रो माँ याऊ ले अली मामी आयु है तब कुआं मैं पे ना आया पलू डालिया तब कुआं डालिया अता डालिया पे चिंगा से पानी आ चोटी आ तो ना वो चला ने पला Elia mama tahu sih tahu neng ayah, melu meyam, mana awi you me? Maya awak pernah dah pergi ke bima? Leisa, fom bebe no? Tak kau apa dia? Okay, apa dia mama? Hey, pergi tahu ane? Awak pernah dah pergi ke bima? Leisa, fom bebe no? Tali, pergi tahu le, Yesus pa? Ima tak kau ni lelai apa? Maju, siapa le? अता माई विपिन ने पे अता माई ले ले इसा पाऊंगे अमा पीके पी कोने शिम्बे होता भी ना इमा तकवाले क्या जा रहे ना तकवाया अता भी क्या ना रहे अन्ने लिया तिया भाई यार अबे अन्ने कितने यार हमारे ओ तो यार इमा डाली अता यार बलाऊ ना ले Do you want it? Yes, yes. Oh, Mama, you want it? Yes, yes. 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 เฮ้ยนี่บอลลูกเก่าแก่แล้วที่แก่ยังไม่เลิกเลยตัวเมียเราตัวเดียวเอ๊ะแต่เดี๋ยวไปบ้านเอามาเข็นแก่ดาลี่อาตาอาตาเย่เป้เย่ดาลี่อาตะควายตัวยาวยาวเหมือนเช่นจะน่ากุ้งสัวบ้า แม่เจ้าตาแม่เจ้าตาตาเล็กกว่าตาจะแทบจะนอนไม่แต่แม่ไม่ฟังบอกเลยแม่เจ้าตาสิ่งนี้แล้วมองไปในอะไรพี่อาเป็นแม่ไม่ขนาดสักนะต้องขนาดลิสต์ไหมแกอะไรส่วนที่พี่เป็นลิบิวมองมองแต่หนุ่ย คุณน่าเป็นเนี่ยมาดูน่าเป็นที่คุณชีเดียเป็นนู่นลงแบบนี้คุณน่าเป็นสิจะเป็นนู่นเลยน่าเลยจ้าเป็นนู่นอะไรก็เป็นหมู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 เป
มาเจ้าน่าอะไรจ้าเป็นหน้าบีเนาะฉันบอกโอเคเตลี่เจสุบาแกทาเลยอ่ะแป้นหนูเลยแป้นหนูเลยอย่าเอาไหมแป้นสีอย่าไหมพี่รอตะควานี่อย่าไหมอตาเตียวไปอย่าไหมเนาะตะควานี่อย่าไหมอตาเตียวไปอย่าไหมตาลี่ลายทีนี้อ่ะแป้นหนูเลยเราโลจีนเจ้าไปเซนงเลยตองชิดออกมาเลยพี่ๆๆน้องเลยพี่แกโหนี่อ่ะเล็บเป็ดดิยัดเมยเล็บเป็ดล่ะ โอ้นี่อวาวุฒาลีเนี่ยเป็ดนี่ไม่ไล่จ้ะเป็ดดีแล้วเป็ดอัญโญเลยเป็ดแกลาบีมะม่าลูกลายอ่ะเป็ดลาบีเนาะมาตองจิ๋วเลยอ่ะเจซุอ่ะมาโหนี่อ่ะลาบีนี่แม้ปอกตาปอกแท้มาเอ๊ะตะตามงยวนอ่ะลาบี แกดีมาจิ๋วหน้าไล่ตามะม่ารู้หน้าไล่ตาตาว
ดาลีเนี่ยตองคนเนี่ยตองเล็บเป็ดกันเลยตองดาลูจีเนี่ยส่วนอันยูโรมันไปอันยันไรสักคนสักคนอันยูโรมันไปว่ายินเลสจะเจ้าอย่างเราบ่มาอะกูต้องเว็บเจ้าเลยอันนี้เลยอะไรยินเลสเลยเลสเนี่ยเลสเลยเลสจะเจ้าเลสจะเจ้าที่ยันไอ้นี่เลยต้องว่ายินเลสเลยเลสจะเจ้าเนี่ยเราเนี่ยคุ้นตัวเนาะแกตองดาลูจีอันยูโรมันไปนั่งอะไรกันเซนเอาเลยตองคนเนี่ยตองเราเขาสิ่งเว็บบ้านแกดาลีเลยป่าแม่มามารู เลเซ่ชาวเอเชียว่าเอเซโนเลก้าตาคนเนี่ยชาวที่สเปนซีลีเวชิเอ็งอามารูคนเนี่ยตรงเล็บเยาว์ดายยันล่ะเลยโซ่แกที่มาอยู่เลยเล็บเยาว์ดีน่ามาละอ๋อไม่ยันละไม่ดอเอเจล่ะดอนิวเลียอ่ะพอจะมาเป่ามามาด่าแล้วจะลงไหมอ่ะพอจะโนมาเป่าว่ามามา อแม่น้องจงโนเลยด่าแย่ปุ๋ยเลยสูบอยู่เท่าไรด่าแล้วจะลงเนี่ยอยู่ไหมด่าเลยแย่ไม่ได้เนาะทีนี้เราไม่อยากเนี่ยบ่ไม่อยากเลยน้องในปู่มาไหมแกด่าเลยอะไรอันยูรู้ไหมไหมตอนคนน่ะจ้าใครสวยจงโนด่าเลยเป็นเล่าอย่างยาวชาวมันเล่าต่อเองนี่ต้องอันยูรู้ไหมไหมไม่แม่ไหมมาม่ามาต่อร้านยู มาม่าเอามาเป็นดาวดาร์ไปเก็บไปก็เลยใช่ไหมมาเลยสาวของเราไปเป็นเนาะแกอันยูเลยยาวไหมแกงามาเลยอยู่ไรก็ก็ว่าอยู่ไหมแล้วมันจะเอางาได้ไหมสิล่ะเราจะต้องยาวๆไหมอันยูอันยูอันยูสีน้องเลยสาวคนนั้นชาวแม่มามาล่าโลโลอยู่จ้าว่าสิเสียเลยล่าอะไรกันอันยูรู้ไหมเป็นมาสาวคนนั้นชาวมา สักคนไม่มาหน่วยมิงลาวงามมาในกลางเวลาเจ้าเนี่ยจะมีแกต้องได้มาส่วนอันยูรู้ไหมเป็นว่าต้องยังไงมาดูแม่กินเลยตะควันเนี่ยมามายาอะไรเด่นเนาะเป้าแกเสพไปทางไหนงามมาพี่สิบีมาในสักคนเลยเป็นเนาะเอามาเป็นดาวจ้าเลยพี่เก็บีมาเอ็มนี่มามันจะอะไร ใช่จ้าละไอ้นี่เนี่ยสแกลเดไอ้นี่เนี่ยสแกลมาตอนนี้เราเนี่ยกูอยากเลสเชเลสกาอยู่เจเน่สิสิเดมาพี่แม่โอ้โหนี่อะไรอาจารย์ลาต่อไอ้นี่ลาไหมใช่จ้าละไอ้นี่เนี่ยสแกลมาตอนนี้เรากูอยากปองเตียงอาจจะเราที่ไปยามอันนี้ว่าตัวยงเลยอยู่จ้ามาไม่ใช่เลสเชที่ยาเลยเชเตลี่ใช่เลสเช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 ที่ยาแม่โยเซนาย ตอนนี้ก็พูดกับตัวน้าน้าสาวอะไรตัวน้าตัวน้ามาม่าไว้เลยเนาะฮะมาเลยไว้สวยจังที่มาเลยไว้เอ้ยอะไรสักแก่ละมั้งอย่าไปไหมมาเลยมาอู้เดี๋ยวไปสักแก่ไป มาม่าตาลีโลจีอัตตาไอ้นี่นะสักแค่ไหนดีโลเลยอัตตาเนาะแกตาโลจีเอาโจมาม่าตาโลจีเอาโจตาลีเราโกยาเวตาโลจีเป้ตาลีเราอันยูเลยตาลีเราโกยาสักแค่ไหนไอ้นี่เนี่ยมาสักเล็กโกยาเย็นเลย โลจีพี่เอาไปตั้งในร่างกูอย่ะไอ้หน้าตรงวิบยาเลยโตเลยเนาะมามาดูโตเลยโอ้ฟิตจริงพี่เนี่ยบอกเนาะแกต้องตั้งโลจีอันยูรู้ไหมเบบ้าตั้งคนในช่องอาทิตย์มาใช่สักคนมาไม่หมดเลยอาตายอยู่ไหมทับอยู่อาตายดูดิอ่ะไม่หมดเลยอาลีจานเล่นแต่ในร่างเลยนะแต่ที่อาเจ้าโตเลยแต่ลีไอ้ที่วันสักก็ไม่ต้องเลยโตเลย ถ้าเป็นแม่ไม่ต้องเว็บพี่ว่าไอ้ตัวโตเรียสอฟิตเต็มเพี้ยนเลยลูกโอ้อะไรโตร้าโตเลยแม่โกนี่เราโตเลยแกดีโยเลยมันสวยเปล่าเปล่าเนาะแกโยมอยู่รอบเอาบังเบลาลิบิ
Kek berapa ni lagi? Cepat ni. Lama dah. Anjo macam ni mana? Di berapa ni? Lama dah. Mama di mana? Berapa ni? Macam berapa yang ni? Kek di berapa ni? Awak macam si ni nak tahu kau nak cak? Anjo macam ni mana? Di berapa ni? Si lese lese ni lese ni lese cak. Cepat suah ojo nak bayu mai. Okay, but now I have. How much is all my big out? I became because I'm a Malaysia only baby. No, what a cool new shit. My children are young, young, which is last one. Mamma, you know, if you're my don't want Piolo Yama, no? Mamma, you know, my girl, don't want. But look, you're my baby, live, huh? Get on, darling, be down, mammy. No, I don't. Darling, down, put it down, just yally. Be down, mammy, my hair. Wait, wait. Saya tidak muda, saya tidak baik. Ayam wujud di sini dah. Mama rum nyonya biar Maya mana? Eh, di bila ni lah eh. Tahun ni ramai apa? Om ye cina ayam wujud mian di bawah ma. Siapa yang ada kau mian di uno? Lantau kau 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 malu. Dah pangsi dia sesi dia kau sesi dia aje. Pangsi dia kau sesi lantai dia bawah eh. Berapa lama mah? Lepian mau ye ule, lepian macam kalau dah siap. Tahu lepian ule mesti ule, mama rasa lepian lepian jono. Oh, pakong. Kalau dah siap lepian mah, dia akan disapa. Dah siap lepian. Tangan kurang tak? Sesiapa? Kalau lepian mau ye, dah siap lepian. Lumen, lumen, no. Kau telur di mana? Ya, le, main main pun ye. Sisi ya le di mana? Singa ze, mama lo. Singa ze, bau ni aja di lama isewe. Naya bayam. Naya bayam, tungwe. Jadi ni ni lah, mama. Lepas dah lah, mama. Tahu siapa ngaya ni ber Yusuf Anzeli ni? Si nong ni sesi ngaya. Ah, si ngaya ni bang ni aja dia. Bang ni aja dia balik. Tung dah ini tuin. Tung wei lo mami. Ayo kau wei dia bang ya eh. Mai bibi ni pantai teh ya bi. Nanti ya bayar ramai. Jauh kau kita ini ya tanggung orang ni koya, pangti yang aja lauti bayar mana? Mai pipi ni bayar eh, nauti yang ya bau me, tanggung orang mana? Mana itu you leh, ha ha, ha dia ada job mana? Mau tikan cina tua lu cina di ni lor lumia bar tikan, tapi lain mana lo bi job lain mana? Tapi lo lagu nak bar lu liri bar cik tikan. Kau asal mana ya? Itu awak yang mana asal kau mahbi, no? Main mana? Awak pinjam cara PKP kalau sampai otak pun, no? Kau nak tanya siapa? Kau nak tanya orang lagi? Siapa yang bawa ni aja? Siapa yang bawa ni aja? Hei, balik dia ni aja. Di sekarang ni hari ni aja ni. Siapa yang bawa apa deh? Aja cina nak ini ni ya. Eh, ni lah, ni lah. Tangan orang kau ya, bukan saku. Kau kalian ni dulu lah. Macam mana orang macam tu? Kau mama rodi mah? Nanti yang mobil ni dale ro. Mobil ni awak ya me? Senang le tangsi tangan ya, yang aje. Kangsi kau ni kau faham no? Tangan dah ini tu mobil lo me. Kek guna lana mah lana cakap mari, juba sih. Lama lah sura mari juba. Senang le, tang si tang le ngaya, mobil le lah, nala ya. Sesi ngaya mobil wa, naya gaya me ngamaru juda. Mobil naya gaya me, nala ya. Nala ya mobil le. Ama di deh anna, tiap gaya me. Anna tercek lepa lepe. Loce macam la, anna tiap gaya me. Only one, anette, anaya me, gopya ya me, k,
Kepi terus di be. Nalai dah. Ngapi yang me. Pei yang me. Atai yang me. Anaga masih sobi hai uai. Anak masih sobi hai uai. Mai jalan naja, mai pergi dong naja. Keti len naja. Ke dahlia. Atai yang me. Pei yang me di sini. Ngapi lah, ngapi juga lah, ngapi. Mobya, ngapi webya. Mai moga ta, mai moga ta ya me. Kau dong niu, kali dia me. Ngapi le juga lah, kau nalu. Ping ngapi webya. Mobya le ya me no. Nalai dah ngamalu, si ngasai bau ni aja macam ni. Sekarang bi esai we mamalu, lama lah sebenar si macam ni, sesi ngaya. Mana mana ta, atago, atago, anakago, pelago. Mana ni rumah dia? Hey, si ngasai ni pada la, pada apa mai ni aisy dia ni cuma, atau apa ni? Nalai dah ngapai you lo. น้าไล่ดังอ่ะปีเลยทางนี้น้าไล่ดังอ่ะปีเลยอ่ะปีอยู่จ้าวเชงอ่ะปีอ่ะปีเตลีบ่ะอ่ะปีอ่ะแม่เป้ยอ่ะแม่โม่ปลาอ่ะแม่ต้มยำอ่ะปีเลี้ยอยู่บ้านละต้มไว้กันอ่ะเป้ยเป้ยดอกมาละเป้ยไหมเฮ้ยโน่นั่นแท้ใช่เหรอเนี่ยยายเนี่ยโต๊ะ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 ฮัลโหลอ๋อท่านนั่นแท้ทุนอะไรนะ แกทำมาเป็นไม่ตรงยาเลยเนาะอ้วนมาป้าเอาใหม่แป้งเลี้ยอยู่บ้านละหมายว่าไปตรงไว้ไม่ยาเราโกงนั่นแท้ไปเดี๋ยวเราอาบ่าวไว้เดี๋ยวนะมาชีดเอาแป้งอยู่แป้งอยู่แป้งเพื่อนยาไหมแป้งอามาเราไม่ชีดเลยยาวไม่ชอบเลยชีดเลยยาวเลยอยู่ดีมั้งแป้งเลยแป้งเลยแป้งเลยโม่ปลาเลยอยู่บ้านเช่น แกเป็นอะไรโมบิอะไรไปดูอยู่มาเลยตรงว่าเลยเรามาอีน้องจ้าเราแม่ดาลิสสิงห์อาญาบ้าเตลิโรเป็นเนี่ยสักแก้วแหวนสักกาลิจะเทไว้จะนอนที่จะเทไว้จะนอนไซจีสีเดินนั่นเจ๊แกดาลิอาจะเทสเลโกย่ะคุณน่าเอ็งอย่ายิงอาเจดียาเลยบ้ามาปังเนียจอดียาเป็นเนี่ยจะไว้ชีวะแม่แกเป็นมันโน้ตยังไงไป สิ่งอะไรแต่เราลูกแกรู้ไหมเป็นรู้ใช่ไหมวะอากูเอ็งยังรู้ไหมงามอะไรเลตัวนี้แต่ยังหัวแท้ใช่ไหมยังโอ้ไม่ยังอากูพี่มายิงอาเจ็บไปเนาะเลตัวนี้ไหมมิงลาวามาอีโซฟี ที่มามาเราที่มาจ้าเลยน้องอะไรกันยิงอาเจียไหมเสียน้องเลยสาวชิดน้องหนึ่งไงไปเที่ยวสิเขาสีกล้วยป่าไหมตายยาวอยู่ยาวไหนล่ะเนี่ยโน้ตเองอ่ะพี่อ่ะตาโอ้น้องอะไรกันตาลีเลยที่ไอ้นี่ยาวอยู่จะเที่ยวสิไปยาวไหมแกไม่เดี๋ยวจะมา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 เที่ยวส
kebab mama ramai sih ushe. Same sih uteh mama kat ni tanya ke mana mama le beko mama solo. Mana yang ule? Di dalam sih sih, cuma saya ni lola sih, cuma bapa ni lola sih. Attention ni macam mana sih? No, tu dia ni ada tegang nama tu dia. Tua, wuwe tua. Mama le sih dah mana? Anak so yu mana? Anak mau? Mai mana bapa yu mana? Cuma lau sih sih lo, cuma kasih mai ni cuma ni ya. Wapo, senti le close to close sih deh. Tekan mana le mau ibu bapa? Tekan mana le mati ibu bapa ni? Labi o sih sih taro baru sih ahi le dah jono. Dah cuma ni, cuma kasih mai ni senti piyo. Nah, cuma sih sih lah, mesih lah, cuma kasih mai ti le. No, ke mai mana mana ya? No say so ah. Biar ni belum yau cakap lah.
lain macam lo gua ni ko, time pun ni aja le. Di lomio main jalo, tegur tegur tu, sahut sahut sahur. Di lomio main jalo, niang le dia, sahur le main jalo, cuma niang aku mama lo jalo. Macam ni betul ni lo, anak apa aku ngama, itu aku main aku mama, saya macam mana lo, macam apa aku, apa begong ni macam lo, saya macam cewa, tama. Saya masih ulo, mama saya cuma ni, luai mama ni macam tu, let let ama dosa ya macam tu le. Kalau ngama saya cuma tu, saya masih ada pengen ni nasi, ngama macam ni, beko macam tu, tu sedar nane biola, tak kei biola, saya solo biola mu, cuma jeng ni biola. Ha, mai mana yang lagi, cila mama ni ya, apjane, apjane you, ni orang wepjane, jalu ngama ni kau wepjane, wepjane, hold it, hold it, okay. ไปตามเถอะตามไปเลยจะมาไม่ไปเล่าหนอจะมาที่ไหนไม่มาไม่ไปเล่าที่ไหนไม่เปล่าจะมาเราเสียตลอดมาไม่ไปเนี่ยยาวหนาดีมาเลยไปรู้ที่แทบรู้เสียเชียร์ไม่รู้มามาเลยเสียงเนี่ยรู้เชียร์มาเลยต้องเสียเชียร์มามาไปฟังจีบีเราเปล่าเลยมาเสียตาพูดไม่สอบไม่พูดมาเลยมาตัวเปล่าไอ้เกย์สาวเนี่ย อีตรงนี้เปล่าหนี้จะสังหารได้ลูนายก็สวัสดีเซ็ตได้เปล่าได้พี่น้าท้าบ้างเปล่าบ่ได้เขยน่ะอันนั้นจำไม่รู้ตรงนั้นมาตรงเอามาแต่ฉันชาลาลูเวลาชาลาลูสวยไอ้ลูดีหมอตัวไหมตรงว่าพี่มาแล้วมาเอาตัวลูชามาแล้วมาเอาตรงว่าชามาตรงว่าอารมณ์มีสุดจะได้พี่จงเดิมมาเปล่ามาเปล่าจะลูมาเอามาเปล่าละมาเปล่าละอันนั้นจำไม่รู้เนาะจงเลยชิดเด็ก สิ่งเหล่านี้เป็นที่เป็นบ้าอันนี้ก็เดี๋ยวส่วนเลยต้องยังไล่อยู่จะว่าเป็นบ้ามาจีบบ้านเนี่ยไปดีกูมาสู้ลูกอันนั้นก็รู้จะว่าเป็นบ้ามาจีบบ้านเนี่ยไปดีกูมาสู้ลูกอันนั้นก็รู้จะว่าเป็นบ้ามาจีบบ้านเนี่ยไปดีกูมาสู้ลูกอันนั้นก็รู้จะว่าเป็นบ้ามาจีบบ้านเนี่ยไปดีกูมาสู้ลูกอันนั้นก็รู้จะว่าเป็นบ้ามาจีบบ้านเนี่ยไปดีกูมาสู้ลูกอันนั้นก็รู้จะว่าเป็นบ้ามาจีบบ้านเนี่ยไปดีกูมาสู้ลูกอันนั้นก็รู
Yo ni ada. Yo belok je nak le, mampu tu. Hello, mana isu ini? Tukai pula itu. Hah? Lain macam apa? Patu mana? Patu mana? Patu le, nak longki cuma macam apa? Kau di mana mama lo? Atali, tahu si tahu ni ngaya? Atali ya, ume cete ni lo. Apa ya ume? Mama ya lo, cete alu lipu ayam, mama piu cete ni dah lah. Kau mama lo di mana? Apa ali? Di Atali tengkau piu ayam, no? Apa ali ya ume? Atali ya ume? Tahu si tahu ngaya? Jom jom ya ume? Di ada lama lah, baru macam cakar lah, jom senar lo mian. Di mana sih? Apa ali yu bala? Lama ika, lama ika. Apialia me, kau si coba me, cawe te atalia me, kau si coba me, tuah le mama ru, lebi ni di ni ada, jangan lah. Senang le tau si tau ni ngaya, si ngaze. Mana pohu tau ni mah? Kedalia apia mama ru, jalia atau tau si tau ni mah ngaya. Lojin coba ba, anau tengahade, sekian wansa mama. Di di mana cai cara dia nyolia cara tahun ni rau ni koya mama di ayam mahu cara ini liat tahun ngah rau ni koya cuma bangkai yang ngah cai rau tiba ya mama, mana emo ye? Kenal ni alin nanti ya ome, apa ye, apa ye, tahun si tahun ni ngah ya, si ngah cai bangkai yang dia ni, no teli ru, kuna lese mama ni biar wah ni, mana ya moya rau lain ya sahut ya mana lain kau ni. จะโดนมะกาวยาวเนื้อรูเล่มะกาวเจี๊ยรูเล่มะกาวโคโลกับเพื่อนก็ชอบแม่จ้าเราพอเลยเดียวแกมาดีมาจ้าลี่อ่ะอัดยาลี่อ่ะไม่จ้าลี่อ่ะตาเก้าสี่โจกงมาไม่แกเสียชิงอะไรไปอันนั้นดิบน้ำมาเลยรูไหมอันนั้นลามีรูไหมเนาะฮะฮะไปแล้ว แกยิงอาเซ่แกลูกแม่ก็แท้สิไปยามเองอันนั้นมาอันนั้นใจแกโกมาอีกด้วยไม่สมเหตุใดก็ลงยิงอาเซ่เลยอะกูต้องจ้าอะไรก็ลงยิงอาเซ่โกย่าเลยไหม
ali motor itu aje. Ini buat lagi mana? Ada suci lo, no? Hahaha, buat apa kat sini? Aku mami ura. Kau mama lo dale, tahu kau nak apa? Tahu kau nak apa? Bayi tahu, anak yang ni, nak jadi yang ni. Anak tayau, anak jadi tayau sura. Mama pun pun cakap anak ya me, cakap wek le. Anak jadi tayau ya me, nalar dah. Kau si coba, sekon, si ngaji dia me, kau nalar ya. Atau ni, siapa lah mama? Enyah lu mali. Atam kau cakap me, mai ke tili, cakap wek jarau. Anak jadi ya me, mama. Anak jadi me ya me, mai cakap wek aja, mai cakap wek aja, buai lah. Tapi bau dah, anak jadi. Mai cakap wek aja, anak jadi ya me, mai ini sura lah so. Kau kong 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 kong. Asoa. Hello, kau. Narku piame, guna kawan ngamaru melai tu narku. Kau lawi narku, anak bawa awan esu awalu piame. Anak kau bawa apa yang awalin esu lama lama. Tahu? Singa. Hejau lese piame, mama lu. You are there, okay ma. Kau anak lo jenah mai. Kau dahlia le, ye. Lezat seti bayar mesinong le, tau kena cak, asyik macam, asyik saja mai. Awal itu mabe tunggu, anak soin kuna ni, cuma solo awal itu mabe. Kang si coba mesu anak kamu mak, awal puni ni, poni on, lani on, tau kena cak ni mama rus, mesinin ni wicak, pintai we, shopping pintai we di mana, kali sekolah mak mama rus. Jauh awal, mai aje awal ya me. Mai aje awal, nak tayau yau me mama ru. Nayau yau macam ni, nak tayau yau me. Jurna ba. Yang leza sih ni ya me, yang leza ni, leza ni, leza cak, leza sih. Ayam bade le, mama dah tayau me ya ram me, sih lor. Nau le ya kerja si la me. Wah wah beli. Mai ke di le awa, aso aso, kita kau ni ambil awa lah, ambil lah. Oh, ke dia le le, ajar mai ke tangkorang ngaya, dia, mai gue belum niara, udah tercepat sih le kau ni, lu gue belum ambil lah biar. Lambi lah. Emang mau mampir lah dia. Eh le, aja ambil lah. Luyu ni, dah ni ada sekong aja dah luyu, ni untuk ek pelit untuk hujan. Mai ngama senja ni lah, kau dah luyu me? Tiada ni tu pelu me, betang kurang aja. Lawa selesai noda, mana hotel ni ada yang bawa bi? Pasal me luai lu? Ayali, me luai, cekal lelai. Tali yang lain, tali itu, kau si jual ni, sekong aja, cuma la. Macam si gua mah pinjam dari PKP kalau sih beli utah pinjau, macam si ya min, nampai dah dah. Tali, loji mana so nama ya ro, le atukong la, pung atukong la min sih gua. Ha, macam si ya lai ke, nampai tu pinjau. Kepin lah, eh. Kau nak gula me, ngamar me, ni ni tu ame. Kau tang cang cang ngane yu, lawa sedih ni ni, mama ru, bapa mama ni ane, gu tang cang ni alu ni. Suka. Bahu we lah, ma Jesus ba, cerita segi ni, dong cipin lu pasih. Kau di mana, dah le, lai dah. Sejauh mana ni you, jenis apa sih tanggung me orang lain dah? Kenapa ni awak me nafja ye, senjoy, senjoy mau cepat ni ye nafja ye, jenis ni aje mai, tangjau tau mana you, mana lain dah ini ni? Nafja cepat, sejauh mana ni you macam, tangjau tau ni aja, tahu ni mampu ni tau ni aje, ngama jenis ni ni, ni ni apa ni cuma, mana apa ni soalnya lama, apa ni soalnya dahsyat. Aku wika main je, cepat lewe ya ramai mama. Nak kisah nama jadi, jadi video fungsi ni jadi, lain kau ni.
Kan dalia cepau lu main beba, cepau ba. Senang ni sejauh aja, main je cepau yum la. Cepau ni zaman no. Oh, cepau ni la eh. Cepau ni la eh. Tung dia. Si maci yo. Main lo yang la eh maci. Tung kau dia macam ni. Tiada bi mama ini je, ngama ini jang tau ti de, di mana? Ngama ini orang nak jang tau apa bi bi? Lari oh, cepat, oh cepat, cepat dah bi, cepat. Kau pergi nak cek? Cepat. Cepat you, dong we pergi apa? Betul le? Mamu le, mamu mabo, mamu le, mabo lo, mama, mamu le, aku ma. Tong lu lepas lupa ni, so mana ni ada pihon tua pihon wen pihon ni mah? Mai tan tu ye cobi way lah. Kau sejauh ni, aku tong wen dia ada ye leza jauh tanggung maya me, ye leza leza ni leza le leza jauh tamari ya me. Senang le. Gila. สักเจ้าไงอันนี้อยู่เอเชียบ้านเรามาอีกขนาดเลยแกต้องที่อะไรอันนี้สักเจ้าไงเนี่ยเตี้ยวยามไม่ลุกทุกเจ้าจิตทุกอันนั้นเราแม่ไม่สักเจ้าไงเตี้ยวไปยามไม่มีเมียอยู่แล้วตัวเต้ตัวยามไม่ป่าวเนี่ยอาเจียวไม่เจ้าไม่เจ้าแกเนี่ยสิเลยแกที่อาเจ้าเราเนี่ยมีอยู่สักสี่อันนี้เราแม่ไม่ชอบพี่เราอย่างปุ่นยานี่พี่เรามาสู้ โอเคมามาปูเลยตัวปูเปียนาเลยทานี้อันยูรู้ไหมว่าจะบอกนั่นจะบอกว่าดูเนาะจังเว้ยอันนั้นเต้าเจ้าเจ้าไงอ่ะอันยูรีสักเจ้าไงอันยูรีนั่นไงอ๋อทานี้จะรับไปได้เลยสักเจ้าไงอ่ะปองมาดูใจได้อยู่เต้าเจ้าเจ้าเนี่ยไงไม่ไปไปเจ้าอันยูยามะอันยูยังอาเซมยาวเลยสักสิบที่ไปยามะฮันไลน์ลุยเนี่ยรับไปเปียนซะไหม ห้องนี้อะไรลายดาวไว้ที่นี่บ้างเย้เย้แกมามาดูดาลีอ่ะอันไหนยามีปีดาลียามีอันไหนเอ๋ปีดาเอียามีเซนองเลยสักเจ้าไงอ่ะอันนั้นมีอยู่เจ้าละอันนั้นอันนั้นน้องแกอันไหนเอ๋ปีดาเอียามี สักเจ้าไงอ่ะมาเจ้าชิสยาเลยไม่ต้องยันอะไรแต่บ้ามันไม่เปลี่ยนอันนั้นก็ไม่เปลี่ยนเปลี่ยนยาเลยเจ้าสุบะเวลาเลี้ยงแม่มามาลูกว่าเลยต้องว่าเลยบ้าเปลี่ยนแต่เอาเลยเลี้ยงมีนักแค่นี้โซบิโอทีนี้เนี่ยเขาไม่รอยันยาวอะไรช่วยบ้าเปลี่ยนวะเนี่ยเขาไม่ยันทุกวันเลยไอ้ท้อ不要背吧了，包你两个子，不要背不得。给，接下来我会不要了，谁来买的？谁要背呀？没，十公安呀，修路标背，不要背呀？没，行啊子，人拉倒，不老要要，羊不老多，行啊子，当困难找那个修路标背的，人路嘛没路，找我会不要了，十公安呀。哪里落进十公安呀？ เจสุบ่าวมาโรดาเยี่ยมไม่เด็ดดีละสักคนอายอยู่ฮะแค่สักเชิงอายอยู่เอ๊ะแต่รวยอาจจะมาที่ไหนมาอีสอรี่เจ้ามาว่าเราไม่เจ้าเราลองมาสักคนอายไปไล่ตัวแม่น้องแม่น้องสักเชิงอายตัวมาเปล่าละอาจจะพาไปที่ไหนสักเชิงอายลองดูมั้งโอเคสักเชิงอายแม่ตัวเราไม่ชีโร่มาเอ๊ะยังไม่มาเต้นเนาะ แกดีเบราลีสักคนเนี่ยอยู่ยินเลี้ยงเจ้าเจ้าเต็งมั้ยเอาเด้อคุณมาไหนอ่ะคุณนายยังจะพิจารณาแล้วยังน้องไม่พิบ่าวเลี้ยวไปเสียอีหลังเลยแกนาลีอ่ะเบราลีแม่น้องการจะมาในกูตุยหลักใครหลักใครอะไรทำไมกูอามากันอีเสียตุกันแม่มาตีเสาแต่น้าวกัน Kita lihat bila tahun kau nak tahu Yulomai, sekolah Yulomai, sekolah Yulomai, asyik.
Mak kau ni dia macam jauh no, mama. Mama dia macam jauh dah, ye lese jauh di bayar mak. Pang dia ngah jadi tor apa, macam apa dia yuai, mama main je. Isteri tor eh, tunggu dia, sejak lepas dia yu. Tunggu ni pang dia jauh sangat, ye lese jauh ya. Nak uang pe? Keh, pang dia jauh sama dia dah yau, yang main ngah de. Lawan si, sakong. Keh, lawai dah wali cepat ni. อ๋อว่าเลยไม่จ้างจะปะท่าท่าจะตัวเลยตัวไหมแกนี่มาว่าเลยมาโร่ล่าไล่ตาเชียงอ่ะเด็กตอนนี้อาจจะที่ยามเองที่มาชิสยาเลยเสียงน้องเลยต้องคนจะจ้างเนี่ยอยู่มาโร่ยันแต่เนี่ยอยู่ร้ายยังเลย ตรงเอ๋ล่าไล่จากตรงนี้แหละแม่ไล่เลี้ยงที่ตัวแม่งามาลูกตรงใดมาสู่ว่าลูกแม่ไม่เชียงอาเจ้าป้องเนี่ยจอดที่ยามไม่ที่ยาว่าลูกแม่ไม่มาอีฟีฟีนั่นแปลว่าแม่ไม่อีฟีนั่นแปลว่ายามไม่งามาลูกแม่ไม่ยามสีลาสุดยามสิวที่จะยามไม่ใช่แม่กูตรงใจอะไรสั่งเลยเชียงอะไรยามโน่สั่งเลยเชียงมาอีเว็บเบลเวลสิงหาวันเชียงเปียนี่ มาอีเว็บเบลเย่มาอีเอ่ชิมาเอ่เบลเอาไว้เลยมาอยู่นี่มาอวัวยันอวัวเลยไม่เจ้าตัวนี้จะปักปงเลยที่ลาเตลิรู้แกต้องได้ยินมาสู่อวัวลงมาไหมมาเส้นจะมาบังจับพวกเราไปมาพลังมันเอามาที่อื่นเลยโอเคปะ เสียมันด้วยยังก้าวมาดีเจ้าบ้ามาเจ้าบ้ามาบ้าเจ้าบ้าไปมาเจ้าลิ้นเจ้าใหญ่เนาะมาปีสัวมามามาเจ้าลิ้นเจ้าใหญ่ว่าตรงว่าเจ้าลิ้นเจ้าไปเสียมามาตอนเจ้าเดียวเจ้าสังหารไปเสียเด้ที่มาเสียใจเดียวมาเลยอยู่เนาะตั้งคนในทางสัวเสียแต่เนี่ยอามาส่งไปแล้วแม่เจ้าเจ้าอามาอามากูน่าเปล่าได้เลยว้าวว้าวรู้ใจแม่ไปตั้งคนในทางเนี่ยไปอยู่ ไปเป็นชวนมาอยู่แม่จะเทมาเจ้าบ้าแกนับดูยอมเลยในยาวยาวไหมในยาวยาวไหมที่อะไรเสียน้องเลยตั้งชิดตั้งคนหน้าตาแม่ตั้งชิดตรงนี้แล้วเชนตรงซ้ำมาแกล่ะโน้ไปดูไปว้าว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 ว้
ตาวเนี่ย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 
อ๋อสัวอามาเกตเลี้ยงอะไรวะอ๋อสัวแม่เนี่ยต้องมาไม่พอไอ้มาเลยเอ็งยืดหรือเปล่าเอ็งยืดอะไรล่ะเดี๋ยวเอ็งยืดเอ็งยืดเอ็งกูได้กันด้วยไม่เจ๊ซูเทนเนาะไม่เกตเรื่องฮัลโหลเกตีเล่นล่ะฮัลโหลอันนี้เอวอะไรมาแกมาหมาเราดีมาจ้าลิสักแค่ไหนเอ็งยืดเนาะเนี่ยไปยาเราไม่งับปีเนี่ยวานเนี่ย ต้องเช็ดทางวายได้อยู่สักแค่ไหนนี่ถ้าต้องรู้สายสายจีเท่านี้ผมว่ากูยังสงสารมีสิ่งหรอกทำกินเบียร์วายอยู่ตัวเบียร์วายนะคุณน้ากวางพี่มาต้องทำสูตรสักแค่วายรู้ไหมพี่น้องคุณน้าวายเนี่ยมามาสูตรวายเงี้ยพี่เอเงี้ยพี่เอมาเกิดดีเลยยามเองวายเดียวยามเองวายไอ้เก้าเงี้ยดีวายเบียร์ละ สิอะไรสิเชียงอายาวันเสาร์วันเสาร์ไม่กังวลจะดีวันละมั้งดีวันเลี้ยงยามไหมเนาะเชียงอายแค่ทุกมันก็ยิ่งทุกแกว่าโลจีย่าไหมเนาะอ๋อว่ายังไงมามาเป็นปิงกี้เลยว่ามาโมเลยว่ามีอะไรเป็นสัวมา ไอ้ไม้โมเลยน้องจ้าไม้ยังไงมางามะงามะพี่สิโมยเอาเนี่ยจู่เลยว่าแล้วว่าพี่มาสู้จ้ามาสู้
哦，买两样卤味比大哈啦。给，大里啊里，十兆牙呀，十岁。那要不要买这些哩？来没帮你等来。给大里啊，十兆牙呀，等于买说十岁老买呗。十兆牙呀，一里十兆成功买呀没？你是干的我这里啊，牛里哪来喏，这里的。三天当没让过呀，这这位讲了，给张大林罗进三岁十张牙呀，三岁老满白吧，他这是哪头？三岁老满白吧，七岁嘞，给拿的裤衩连皮连烟了哟。妈妈，阿姑，我来啥也不知道，那吃表皮呢？俺们家干啥了？有啥不？好妈妈，好表皮买妈妈，去买表皮买呢？给他真要买呀没？你们买没？三公阿呀，阿娃耶，半开眼哩，哟。哎，拉着过来！大丽丽，大丽丽，十公阿呀，阿娃耶，半个爷爷，这是阿哩，半个爷，刚是一百八没，现在是十成功没打，十公阿呀，阿娃哩呀没，等会再半个爷哩呀没，十公阿呀。你来别了呀！你找我来呀！嘛，找我来呀！哎，十分别么了，别别。没听听呀，十公安呀，翻开也好，啊，我问呀了没？给十分，呀了没？你给给我十分哩，别别嘛，我来接侬。哎，我呗。翻开也没要了，买多少？我来又把它吃。碗里片片的嘛，辣哟！要找碗里片片没？你妈妈一辣来着，那中一波白白的些。你妈妈妈碗里辣来着些，刚洗脸呢。妈妈，妈妈到了，啊碗里有辣吗？别别别，我好心疼，自己研究，谁叫嘛？哎，会打路呀？干嘛嘞？我住嘞。我呀，有皮带嘞，咱们老大哩，哪来咱们老嘞？啊，真真么么的，我还是乖。这要我们太多嘞，老有皮，现在是十几样没，旁边三个几呗，三个俺呀嘞有，哎你呀呗，龙王皮给给是呗。啊，我三个俺嘞没有，阿皮啊，皮带几也都有，吃喽，拜。哎你，这台是买嘛啦？好，够嘛呗啦？三万块钱的，我都有二嘛，就三万六那三万呗。我冇会钱，谁听侬讲呀？哦，干嘛先？那听听个，阿妈来拉皮带，喏，给他哩三万块呀，哪来的？哎，叫来爸的嘞，妈妈喽，三万块呀，阿娃，那给的哩，哎你有没？哎你。准备啦，对呀，妈妈，阿妈平常在皮给皮打皮侬准备啦，洗没啦？洗了，你妈的洗嘛？办，我要没，妈妈说这样过年才洗老油的呢，三眼眼蛋龙龙龙。阿娃呢？办呢要没？阿娃也办耶，三眼眼呀。阿娃没准备啦，阿娃呗，办的要办要没办？那我也买一瓶。啊，我们羊肉、白米羊肉没买一瓶，说阿妈耶，买这回开耶，等会高明来了，阿妈买一回票，你妈的哦你啦，阿妈回票白羊你了，买一瓶白白米羊肉没，白米都有了，这台白菜肉没，一瓶白白，阿叔，快吃，阿这菜几块了？给，
Dami yang lain dia mai, dah melalui siapa? Saya cakap lagi lah. Kek dia ni ada apa yang ame? Bangkok wabi, mai webio hein. Kek dah leh yuk apa? Sengang ayane webio dia apa yang? Kau waji, saji leh no, ngamalu yura, sengang ayah pehe lah. Jauh dah yuman so sengang ayah, apa hari lama be? Tini leh sejauh ayah, yang kau leh dah maku mah, sama ayah, dah mai bibi bayar leh. Kek jauh dah yuman so ni lo dia be sejauh ayah, waji be ni, dia apa yang lama sejauh ayah ni, hui dia lo no yang lalu, ni lo mah be. Tak main sabia le, sabia me. Tapi mana? Tahu dah ibu mesu ni lo me me, sejauh ngaya mai pipi pan me. Asal, kau baca le sebab, tak? Kau lari. Niatan ni, potong api. Kau kau ni. Tahu tak tahu ngan ni cuma kawan ni mama lu, sebab mama lu jangan mai tahu tak wah sorry bah, ni mana jah, tunggu mana lain mana kau dah, kau di mana lain dah, di mana jalan lu, ekor tamai, sejauh ngan ni, yang ni lah mai mama lu ni ni mana, jangan sayang ngan je, nanti ya, ni yo, tunggu, kaya ni. สักช่างงานเนี่ยชิวเสียงงานจะตัวอะไรเสียงแกอยู่ลอยอะไรสักช่างงานกาวเองมูยาดีเลยงานเลยมาเรากาวเอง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 เอ๊ะมาอีกาวเองเดียกันนิโยเขยันอยู่ไหม Mai kau ni dah ni yo kaya, ama bina dah le pikir bio tapi no, kaya caw sayi ni nanti ya, cipta ni le cipta nyai cemar eh, mama cipta pasi, caw cipta dua mama le, jangan ni dah caw pasi, kaya dah ni caw sayi, dah ni nanti ya ni ame ceno ame, asu ame, nanti ya caw sayi ceme, yang la le, caw sayi nanti ya nanti ame ceno ame, sejauh ngan le cuk, caw sayi yang la le, ni utang piang. แต่ว่าเราเห็นเจ้าหน้ามาเหม็นนะเจ้าหน้าดูแลเขาเลยอารมณ์อะไรสิเราโกมาอย่าอารมณ์มีมาใจใจอันนี้อีจงอะไรเว็บยาอันนี้อีจงเนี่ยเทียมมาแต่ว่าอันนี้อีจงอาม่าอันนี้มีอะไรเจ้าสิ่งนั้นใจอาเหม็นนั่นจะเพื่อไปไหมอาจจะเพื่อไปไหนไปเจ้าสิ่งนั้นเหม็นไหมส่งไปได้ยูมีอยู่ตรงเปลี่ยนเปลี่ยนไปมาอันท้าสักจังหวะเลยทำบุญเลยเปลี่ยนไปอาม่ากูน่าบ้าบีเนี่ยกูว่าบีมีสิ่งเรา กางเวลาเราจะว่ากางเวลาสักช่องหาเลยนับยาเอ๊ะเจ้าเสียงเอี้ยมแกรู้จริงเปล่าเป้แกพับยังไหมไอ้กางเป้ไอ้เจ้าเสียงเป้แกน้าวีอะไรบ้างเสียงอะไรที่แกน้าวีแบบไลน์เสียงน้องหลุดห้องมาไหมเจ้เสียงลอยอะไรงามอะพี่พี่ เดียน่าอะไรดังชีโร่เสียงอะไรเปล่าเนี่ยจอดียามันสักคนอะไรสักแม่ยามไม่ตกทางนี้โลจีโต้สับพี่โลแม่ไหมทางนี้โลจีโต้เอาโจโลแม่ไหมทางนี้โลจีโต้ไม่ยามโลแม่ไหมตู้ยาวเนี่ยเลยตู้ประตูงามตู้เรียงงามรู้อ๋อมันทางนี้โลทางนี้โลจีไม่ยามยามไม่ทางไปทางนี้โลจีเอาโจทางนี้โลจีสับพี่ ต้องเวทาราจังใส่สักคนอะไรล่าไรด่ายังอาจจะเป้าเนี่ยจ่อไอ้เสวะไม่โมเลยยังเบี้ยวจะมาแต่ในกูก็เสนอชื่อสุดยอดจะมาไม่โมเลยต้องสิริเบี้ยวไปเนาะออกมาบอกสิริเอาไปเถอะยังเลี้ยวไปจะได้เลยลาวเลยเนี่ยดูได้ตรงนู้นละกันเฮ้ยไม่มาเมียแม่หน้าแม่หน้าแม่ยังเฮ้ยไอ้สับปี แม่หน่อยแม่หน่อยแม่ยังเป็นสวรรค์นะเจ้าสิไม่เราเวจะกัดที่นี่เอาเลยอยู่ไปสับเปี้ยแม่มาตรงเว้ยมีอะไรเอาไม้มาเลยสับเปี้ยตอนนี้เอาโจ้
สับเยี่ยวโจอยู่แกสับเยี่ยวไม่มาหรอกชั่วๆสับเยี่ยวไม่มามาหรอกตรงวิธีแบบยันมันเลยชุบีอามาดิเชื่อมาพระมามาเราเส้นอะไรสิอภิเษกตัวแม่ส่วนตัวเราเอ็งยี่จะเที่ยงเนี่ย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 ตรงเนี่ยตรงเนี่ยเนี่ยเลยเลยเลยได้ไงสุดสิ่งที่มีชีวิตตรงมาจีไรเอ็งยี่จะเที่ยงเราเว็บยาเนาะอะไรมาอีเหี้ยมามาโอโจเพ่เพ่มาอีมามาโอโจยาบีแกที่มาสับเยี่ยวเล่เว็บยาบีโอโจ แกมาอีที่มาอีก้าวเงี้ยเดียวโจเป็นอะไรบีเนาะมาอีมามาเลยเป็นอะไรบีไม่ก้าวเงี้ยได้เป็นอะไรบีแกต้องเว้นแต่สับยี่จะเทไว้ยังหรอแม่อ๋อสัวต้องเว้นแต่สับยี่จะเทไว้ยังหรอแม่ก้าวหน้าเลยงามมาหรอมาหรอแม่นอนเลยอยู่เฉยช่วยเนี่ยมูลหลานห่วงลีลาหนูเดียวลีลาแม่นอนก้าวหน้าต้องเว้นแต่สับยี่อ๋อสัวไม่เราเว้นแต่เอามาเป็นทางจ่ายเลยพี่แกพี่ก็เลยเชื่อไม่มาเลยสักฟองเลยไปเนาะ แต่เลยสักคนไงอ่ะยิ่งเป่าเนี่ยที่ยากเป่าเนี่ยจะได้ยากแกเป่าแล้วไหมแกพี่บีแม่เป่าไหมแกดีวันเสาร์เลยจะแทบเป่าไหมเอาใส่ที่ทำไมรำดงอะไรเนี่ยวิจิอ่ะ ต้องวิ่งที่ไหนนะเนาะอ่าต่อมาจะเรามาตีอยู่ดอกอ่ะที่สวยเนาะเว้ยเนี่ยสบายดอกแก ตรงนู้นน้ากันที่วันเสาร์เลยแม่พ่อแม่แก่ยี่วันเสาร์แม่พ่อแม่ด่าเลี้ยงเลยต้องอะไรกูอยากเนาะสักแค่ไหนอีกวันเสาร์ตรงนี้ตัวนี้สุดตัวจริงตัวลูกใหญ่ก็เช่นที่กับป้าอ๋อดีลูกดีอ่ะลูกเราไม่ลูกใหญ่ป้องเตี้ยงาสักงาเราที่เอเซียเลยก็ด่าเลยวันเสาร์ต้องอะไรกูอยากไปด่าเลี้ยงแม่พ่อไปไหมลูกจะนั่งดูอะไรยามเนาะ โอเคแค่นั้นแล้วเที่ยวยาวไปมามาดูนั่นไปเลยนั่นลงในเชลัยดอกอภิเษกมาดูที่วันเสาร์เลยอยู่ดูเจนั่นมาเลยกันเลยสังอาโกยานั่นนายยาวยามเนาะแม่เฝ้าตาจะเทนั่นเทยามเองต้องอะไรโกยานแค่นั้นแล้วอภิเษกมาดูที่วันเสาร์เลยอยู่เจสุบาสิมามาดูชิดเจนเดลงเลยเนี่ยจีจ้ะเจสุบา ชิดแต่ตุเรียชิดแต่เมียลงเนี่ยจีชิดแต่มองเนี่ยตุเรียมองเนี่ยเมียลงเนี่ยจีมองเนี่ยจังหวะเราโกงลงชิดแต่เมียสิเนี่ยแบบจีเอ็ดเราโกงลงชิดแต่เฮ้ยแม่ว่าพี่มาตั้งแต่ส่วนคงโกบ้ามาจอนไล่ตาสิอ่ะไม่ยี่ต้องลงยี่เราเมียนี่ได้คนนั้นสักโกบ้าจอนไล่ตาเมียไล่ตาสิคงโกไม่ตั้งแต่ส่วน เอามาเป็นดาวดาร์พี่แกพี่มามามาดีกว่าสั่งเลยป้าป่าเลยแกตัดเท่าไรอย่างนี้มามาแกที่วันสักการ์เลยโน้ตเจนนั่นถูกเปลี่ยนไปสังอาโกยันในยาวยามจิ๋วสักแค่ไหนเองเนี่ยอ้าลูกสูบวิเชนอ่ะตัวเอามาโตดูร้านเราเนี่ยโตเลยโตเลยพี่อาจีอะไรมามาดูดีมาจิ๋วเสียเลยอะไรเทเทเวยี่ดอกไม่ละ ยูเอสก้าอย่าปลุกยาละมาอย่าบอกยูเอสก้าสุดการกูการเราเนี่ยให้จับแกมาจิ้วตรงนั้นตัวเองตัวอารมณ์อยู่เปล่าไม่แข็งจะเจ้าว่าใช่ปะสุดจบจะเจ้าสุดจบตาเลี้ยงอะไรวันเสาร์สังอาโกยแต่เนาะมันมูลยามาอีมันน่ะมาอีมาปลุกชิบะเซมิโซเน่เตลีอาบวะน้ำมาเองตรงนู้นมาปลุก ท่านี้อยู่บ้านอะไรเนี่ยเอาไปยามไหมสักแค่เลยเนี่ยที่ออกมาชิดเสียเลยท่านี้อยู่จ้าบ้านละสังอาโกะแต่ร้อนหรอแกอารมณ์จิตสุขยังจะมาเองตรงว่าดูวิญญาณในเดียวเนี่ยร้อนร้อนอะไรชิดแต่จ้าตรงนี้ไปมาอามาวิญญาณจะปานอะไรมาเลยตรงมาก็มาละสิวันนั้นไม่มาสิตรงตรงเดียวผมมาการกันว่าสิแก มันน้องกันเนี่ยพี่มามีอาชีพนะต้องชิดแต่สิ่งนี้เนี่ยน้าเลยไปจ้าบ้าลูกจังว่าแต่ยังเนี่ย
อันนี้เนี่ยลุลุอะไรพี่แต่ด้วยตรงเงี้ยเป็นมาเป้อามายุนี่เนี่ยสบายไหมตรงมามาเกิดอะไรสิเนี่ยตรงชิดแต่สิ่งที่คุณเรียนเนี่ยเว้ยน้าเลยพี่จ้าบ้าลุ ชิดตุกินตุมองตุบ้าเราไม่ใช่ชนะจริงกูยิ่งจะมาเจอพี่สมาร์ทเลยลูกแต่ว่าสมมติเขาต้องมาเลยจะมาทำมาหน้าชิวันนามีบ้าจะวุ่นเดียวกูสกัดรูปพี่มีเนี่ยตรงชิดแต่เนี่ยลงเลยเนี่ยเป็นน้าเลยพี่บ้าลูกอารมณ์ชิดสุดจะมาเลยแล้วคิวเอ้ยอะไรใส่จีทบไปมาปอมามาเอ้แกอารมณ์ชิดสุดจะมาเลยจ้า